안녕하세요. 채널 어른들의 취미생활의 정용호라고 합니다. 오늘은 이제 프라모델 6번째 시간인데요. 드디어 지금까지 5번에 걸쳐서 만들었던 이 초파 로봇, 각가지 초파 로봇 1호기부터 5호기까지를 합체해서 자이언트 초파 로봇으로 만드는 그런 프라모델 마지막 시간을 가질 거고요. 이거는 지난 에피소드에서 확인하셨겠지만 순서대로 말씀 다시 드리면은 1호기 초파 탱크, 2호기 초파 윙, 3호기 초파 서브마린, 4호기 초파 드릴, 5호기 지난 시간에 만들었던 초파 크레인이고요. 이 5가지 각기 다른 그 초파 로봇을 가지고서 다양한 방법으로 합체를 시킬 수 있는 것 같아요. 뭐 이렇게 2개를 합체시킨다거나 뭐 3개를 합체시킨다거나 해서 여러 가지 방법으로 뭐 다양한 이렇게 그 합체 로봇을 만들 수가 있는데요. 오늘은 뭐 여러 가지 한 서너 가지 정도의 종류로 합체를 시킬 수 있는데 오늘은 그렇게 다 해보진 않을 거고요. 이 5가지를 전부 이용해서 하나의 자이언트 초파 로봇으로 만드는, 그러니까 이 그림에서 보면 이 밑에 요거를 만들어 볼 거예요. 5가지를 전부 사용해서 거대한 자이언트 초파 로봇을 만드는 시간을 가질 거고요. 일단은 설명서를 자이언트 초파 로봇 만드는 방법에 대해서 어디였지? 자이언트 초파 로봇 만드는 방법이 있고요. 똑같이 1단계부터 설명이 어떻게 되어 있는 거지? 자세하게 되어 있진 않은 것 같기도 해요. 1단계부터 뭐 4단계까지 정리가 되어 있긴 한데요. 이게 어렵네요. 보는 게 되게 어렵네. 어셈블링 자이언트 초파 로봇. 설명서를 보고서 제가 따라갈 수 있을지 조금 걱정이 되는데요. 일단 각기 로봇들을, 각기 초파 로봇들을 변형을 시켜가지고 합체에 적합한 모습으로 변형을 시켜서 최종적으로는 합체시키는 것까지 방법이 나와 있네요. 일단 지난번에 네 번째, 5번째 시간이었던가요? 이렇게 그 조인트 파츠라고 했던 것 같은데, 이렇게 조인트 파츠 중에 남은 부분이 있었어요. 여기도 있죠. 똑같이 남은 부분, 이 3가지 파츠, 여기 3가지 파츠가 남아 있는데요. 이 2가지가 아마 합체시킬 때 사용이 될 것 같아요. 그래서 일단 이걸 준비를 했고요. 앞에는 5개 만든 걸 순서대로 1호기, 2호기, 3호기, 4호기, 5호기를 준비해뒀습니다. 자, 한번 합체를 시켜보겠습니다. 대망의 합체입니다. 제 기대가 상당히 되고요. 자, 첫 번째 초파 탱크. 초파 탱크의 경우에는, 자, 초파 탱크, 먼저 잘 안 보여지니까 한쪽에다 좀 치워둘게요. 네, 앞쪽에다 해서 이제 제가 합체를 할 수 있는 게 해볼게요. 자, 이렇게 초파 탱크가 있었죠? 초파 탱크에서 일단 벌써 어렵네요. 자, 일단은 사람을, 초파를 떼고, 헤드 부분을 떼고, 이렇게 이거 떼고 이렇게 두고, 요것도 떼고, 요거를 이렇게 들어 올리면서 맞는데? 자, 자, 요것도 떼는 거네요. 요것도 떼고, 자, 이렇게 구분을 많이 시키래요. 이 부분을 들어 올리고, 양쪽에 타치 들어가 있고, 뒤에도 있고, 밑에도 있어요. 이 뒤에 걸 빼라는 건가? 이걸 빼라는 것 같기도 하네요. 이 붙어 있는 파츠를 빼라는 거 맞나? 이게 안 빠지는데 잘. 빼라는 게 맞네요. 자, 니퍼를 이용해서 손 다치지 않게 조심히 파츠원을 제거했고요. 반대편도 제거를 하라는 것 같아요. 반대편 맞나? 자, 좀 어렵네요. 이렇게 두고, 이렇게 두고, 자, 이쪽 편도 제거를 해주고요. 파츠를 제거를 해주네요. 더 추가를 하지 못할 망정. 네, 이렇게 제거를 해줬고요. 이게 A라네요. A. 오, 되게 어렵다. A. 다 쓰는 거 아니에요, 혹시? 굉장히 어려워요. 지금 설명이 되게 어렵게 되어 있는데 일단 하라는 대로 해볼게요. 설명서가 전부니까요. 자, 이렇게 하고 여기서 이렇게 되어 있는 상태에서 이거를 하나를 이 뒤에다가 꽂아준다라고 되어 있는 것 같아요. 뒤에다 꽂아주고, 자, 그 다음에 어려워. 될지 모르겠네 이게.
벌써 이렇게 어려운데? 자, 일단 이렇게 해주고요. 이 탱크는 이렇게 해서 이거를 다시 뒤집어서 이렇게 넣어주고, 뒤집어주는 건가 이렇게? 예, 이렇게 뒤집어주는 것 같아요. 이 상태에서 3번이 이렇게 돼 있고, 자, 원래 이렇게 돼 있었는데 이렇게 해주고, 자, 이렇게 이 상태에서 이렇게 하고서 여기다가 이거를 이거 다시 또 껴주네. 이렇게 뒤쪽으로 보게 껴주고, 이거를 지금 상당히 지금 혼란스러운데요. 이걸 다시 여기다 껴주고, 여기를 다시 껴주고, 그 다음에 뿔을 조금 뒤로, 밑에다가는 안쪽 부분에, 이게 굉장히 어려워요. Then remaining joint parts and extra parts can be attached to the hole on the inside. 이런 거 안쪽에다 껴넣을 수 있다라고 말을 하고 있는 것 같은데, 그 남은 거 여기다 그냥 껴서 써라, 안 잃어버리게, 그런 뜻인 것 같은데요. 일단 여기 하나 껴놨어요. 자, 여기 이렇게까지 하는 것 같아요. 이건 여기까지 이렇게 하는 것 같고요. 초파 탱크는 변신에 적합한 모습이 이건 것 같아요. 조금 헷갈리긴 해요. 저도 이게 여기 아까 하나 달려 있었는데. 자, 일단 이렇게 냅두고요. 그리고 자, 초파 윙은 이제 이건 완성이 됐어요. 자, 계산 쪽으로 나누고요. 1호기, 2호기. 초파 윙 같은 경우에는 일단 이거를 떼주는 것 같아요. 이걸 떼주고 이렇게 세운 상태에서 일단 얘 내리고, 내린 친구들 같이 좀 잠깐 누워있으라고 하고요. 누워있으라고 하고요. 이거를 모가지를 뒤로 젖혀주고, 잠시만요. 모가지를 뒤로 젖혀주고, 확 젖혀지는구나 모가지가. 아닌데? 맞나? 네, 확 젖혀지네요. 이렇게 모가지를 뒤로 확 젖혀서, 날개는 위에 있어야 되는데, 날개는 위에 있고, 요거만 들어가고, 모가지는 좀 들어주고, 날개는 위에 있어야 되는데 좀 이상하네요. 좀 헷갈려요 지금 굉장히. 자, 이렇게 다리가 닿을 정도로 이렇게 해주고, 이걸 내려주고, 날개는 올려줘야 되는데 날개가 올라가질 않은 것 같은데, 마음이 조금. 모가지는 끝까지 세워주고 끝까지. 다리를 이렇게. 좋아. 자, 이렇게 맞는 것 같아요. 지금 이게 참, 이게 합체가 생각보다 어려운 것 같아요. 이렇게 해놓고 여기다 이 파츠, 이렇게 했을 때 이 파츠 하나가 튀어나와야 되는데, 뭐지? 자, 이렇게 모가지를 뒤집어준 것까지는 제가 한 것 같거든요. 날개도 올라갔고, 이 상황에서 세워준 다음에 여기서 A2 18 A218이라는 게, 이건가요? 이건가 보네요. 이게 A218이었죠? 이걸 떼서 여기다 껴주라는데 낄 데가 없는데. 지금 상당히 곤란한 상황인데, 여기 끼려는데 낄 데가 좀 없어요. 안 보이는데 이게 어떻게 된 상황이냐. 큰일 났네요 지금. 영상이 이렇게 늘어지면 안 되는데 합체가 상당히 어려운 것 같아요. 지금 여기다 끼려는데 낄 데가 없거든요. 잠깐만, 이게 들어가는데? 잠깐만. 그대로 한번 해봅시다. 이렇게 해서 그대로 날개를 앞쪽으로 잡고, 이게 위로 올라오나? 위로 내려가고 위로. 오케이. 자, 나왔어요. 드디어 나왔습니다. 이걸 여기다가 껴주고, 자, 합체만 하면 되는 거죠. 오늘 합체만 일단 끼라는데 끼고, 맞는 것 같아요. 끼고. 자, 이 상황에서 지금 맞는 상황인지는 제가 정확히 모르겠어요. 어쨌든 하려는데요. 최대한 해볼게요. 안 돼서 이게 망할 수도 있을 것 같다는 느낌이 살짝 들어요. 자, 그 다음에 뷰 프론트 더 리어
리어 엉덩이 리어 밑에 리어가 뒷부분인데 그렇네요. 일단 이렇게가 맞는 것 같거든요. 여기까지 하는 게 맞는 것 같고요. 자, 이렇게 만들어 놓고 이것도 만들어지는 것 같아요. 여기까지 이거 안 될 것 같은데 이제 불안함이 좀 음습합니다. 3호기 서브마린 같은 경우에는 이거를 자, 너 잠깐 내리고 촉받침에 잠깐 같이 누워있어. 다리를 좀 붙여줄까요? 다리가 없었던 친구들은 잠깐 제가 다리를 뺐던 친구들은 다리를 좀 붙여줄게요. 붙여주고 네, 잠깐 누워있고 자, 서브마린 같은 경우에는 이걸 닫고 꼬랑지를 내리고 이거를 옆으로 하고 조금 당기고 팔이 나왔어요. 요거는 이게 맞는 것 같아요. 그리고 여기다가 C1 15번 파츠 전에 남았던 거 이거 쓰네요. C1 먼저 C1에 15번 C1에 15번 이거 맞죠? C1에 이렇게 잘 보이시죠? C1에 15번 파츠 C1 여기 15번이라고 써있죠? 지난번에 남았던 파츠예요. 남았던 거를 드디어 써먹을 수가 있네요. 그때 이걸 그렇게 못 찾아가지고 어디 붙이는지 몰라서 이 파츠를 코에다가 어떤 식으로 하냐면은 이렇게 긴 게 들어가게 붙여줍니다. 그럼 요거까지 이렇게 하고 잠깐만 네 이렇게 이건 간단하네요. 요거까지 완성이 됐고요. 여기다 둘게요. 그리고 4호기 초파 드릴 같은 경우에는 이거 똑같이 입을 벌려주고 입을 어느 정도 벌려주고 다리는 그대로 다리는 접네요. 이렇게 안쪽으로 접고 안쪽으로 접고 그 다음에 초파 친구는 잠깐 내려와서 다리를 붙여줄게. 옆에서 잠깐 기다리고 있어. 초파가 10마리죠? 이렇게 누워있는 친구가 아마 5마리가 또 될 거예요. 이렇게 하고서 이걸 닫고 이거를 쭉 당겨서 옆으로 해주면 자 이것도 팔이 됐죠? 이렇게 팔이 되는 것 같아요. 이렇게 좀 멋있죠 벌써? 야 이제 좀 멋있네요. 지난번에 또 남았던 파츠 이거는 C2에 15번 C2라고 돼있죠? 여기 이거 잘 보이시죠? C2에 15번 여기 15라고 돼있죠? 이거를 다시 또 잘라서 이것도 지난번에 남았던 파츠예요. 잘라서 여기다가 뾰족한 게 안으로 들어가게 꾹 눌러주고요. 여기까지 이것도 완성입니다. 팔 2개. 이제 마지막으로 5호기 초파 크레인 같은 경우에는 한 장을 넘겨서 초파 크레인 일단은 초파는 내려서 잠깐 여기 누워 있고요. 그리고 의자도 빼줍니다. 의자를 빼줘요. 그리고 여기서 이거를 돌리는데 앞으로 두고 이 상태에서 이거를 뒤로 이렇게 돌려서 또 돌려 이렇게 돌리고 의자 빼줬고 집갱이를 어떻게 하는 거지? 홀 페이싱 업 홀이 위로 올라가게 홀이 어딨지? 홀 이게 홀이구나. 홀 페이싱 업 이렇게 있는 상태에서 홀 페이싱 업 홀을 위로 올라가게 홀 페이싱 업 해주고 팔을 번쩍 들어요. 번쩍 들었어요. 그 다음에 이거를 빠져 네모나게 갑자기 다리가 됐어. 뭐야? 설마 이 짐작이나 하시겠어요? 이게 다리입니다. 대박. 자 이게 찢겨졌잖아요. 이렇게 찢겨졌는데 이게 찢겨졌잖아요. 이걸 이렇게 하고서 이게 뒤집으니까 다리가 됐어요. 다리가 이게 다리. 와 이거 대박이다 이거는. 이야 이건 대박입니다. 어마어마해요 이건. 깜짝 놀라셨죠? 저도 지금 엄청 놀랐어요. 지금 이게 다리라니. 자 다리가 있어요. 합체하겠습니다. 일단 얘로 옆에 있는 파츠는 일단 떼줘요. 고정을 좀 시켜줘야 된다. 다리가 아무리 있어도 불안하니까 똥꼬에 찍어서 자 이거를 그렇죠. 고정을 시켜주고요. 어느 정도 세 발로 만들어주는 거죠. 세 발로 만들어주고 그 다음에 몸통 아까 이거를 들어가는데 여기 설명서에는 제대로 안 돼 있어요. 근데 여기다가 잠시만요.
우리 이 파츠에서 A1에 7 이 파츠가 맞는 것 같아요. 꽂아주고 와 이거 몸통이야. 이거 몸통이야. 대박이야. 이게 대박이야. 대박이죠. 다리 있고 몸통, 팔 무게 붙고 얼굴 붙으면 딱 끝이에요. 잠깐만. 와 대박. 소름인데. 야, 하여튼 일본 놈들이 대단해요. 이렇게 만드는 거 보면. 자, 팔은 오른쪽 팔부터 갑니다. 오른쪽 팔이 이 초파 드릴이에요. 자, 오른팔 들어갑니다. 뭐야? 이거 떼야 되나? 자, 여기에 붙어있는 파츠를 떼야 되나 봐요. 파츠를 잠깐. 오, 이 진작 뗐어야 되는데. 자, 한쪽 뗐고요. 맞나? 맞습니다. 오 마이 갓. 소름. 오 마이 갓. 소름. 보이시나요? 오, 내 손이 더 떨리네. 흥분을 해서 떨리는 것 같아요. 또 떼주고. 보이시죠? 팔도 붙은 거 보이시죠? 팔도. 팔 붙었습니다. 자, 한쪽 나머지 팔도. 빡! 오 마이 갓. 오 마이 갓. 지금 머리만 있는데 머리. 자, 어디 소름이 됐죠? 자, 일단 이렇게 해놓고. 와, 대박인데요? 오른쪽 팔, 왼쪽 팔, 오른쪽 다리, 왼쪽 다리. 대박이죠? 소름이야. 이거 너무 멋있는데? 자, 머리도까지 해볼게요. 머리까지 하고 한 번에 보여드릴게요. 머리는 자, 이렇게 이 상태에서 이쪽 부분을 여기다 설마 아닌데? 빼야 되나? 잠시만요. 아, 이걸 빼는 게 맞는 거 아닌데? 이거를 자, 다시 탱크 부분에 한번 다시 가볼게요. 탱크 부분에 머리 부분에는 지금 이렇게 머리 부분은 좀 조금 헷갈리는 상황인데요. 머리 부분은 아까 여기서 그 머리가 이게 탱크가 좀 어렵더라고요, 만드는 게. 자, 이렇게 돌아가 있는 거 맞고 머리 부분이 좀 밑에 부분이 중요한데 이 밑에 부분에서 머리가 있고 이걸 뗐을 때 자, 눈이 이렇게 있고 이렇게 빼주는 거였나? 빼주는 거냐 설마? 아닌데. 자, 이런 상태에서 할까? 어렵네요 이게. 이 상태에서 맞아. 이렇게 넣어주고 크게 무리가 없어요. 맞아요. 잘한 것 같아요. 특별히 문제는 없는데 자, 이것도 여기다 씌워주는 것도 맞고 이 상태에서 여기다 끼고 그래서 이걸 위에다 끼고 이거를 모자를 다시 씌워주고 멋있어. 일단 그리고 이거를 여기다 꽂아주면 되는데 여기다 어떻게 꽂는지 모르겠네요 제가. 거의 다 왔는데 거의 다 왔어요. 이걸 빼주는 건가? 맞는 것 같아요. 이걸 뺐네. 그럼 이거를 여기다 끼면 완성했습니다. 대박이야. 이거 대박 아닌가요? 대박인데요? 보세요. 완성했습니다. 합체 어셈블링 자이언츠 초파 로고 완성됐어요. 저는 이 진짜 감동적이거든요. 아까 어떠세요? 옆모습, 앞모습, 반대쪽 옆모습, 또 뒷모습까지. 와, 저거 좀 감동적이에요. 지금 나 감동 왔어. 어떡해. 너무 멋있지 않나요? 잠깐, 와, 이러니까 프라모델 하네요 사람들이. 이러니까 프라모델 하는 거야. 너무 멋있다. 얘 생긴 것도 너무 멋있는데요? 와, 얼굴도 간지가 팔다리. 이 감동을 진짜 현장의 감동을 전해드릴 수가 없는 게 너무 아쉽네요. 야, 다리에 관절도 있고 팔도 이렇게 손도 접었다가 폈다 대고 팔도 이렇게 올렸다가 체조할 수도 있겠네요. 이렇게 팔도 벌리고 다리도 짝볼. 섰어 심지어. 쓴 거. 대박이야. 어떻게 이럴 수가 있지? 자, 어쨌든 자, 이 지금 남은 파츠들은
잃어버리면 안 되기 때문에 이런 데 옆에다 좀 꽂아둘게요. 나중에 다시 작은 로봇으로 변경할 때는 수정을 해야 될 것 같아요. 일단 꽂아주고 양쪽에 다 있죠? 혹시 모르니까 다른 파츠들 남았던 것도 다 전부 꽂아줄게요. 이런 이제 파츠 이런 거는 어차피 오래 못 두기 때문에 잃어버릴 수가 있어요. 그러니까 그냥 아예 분실하지 않게 여기다가 다 꽂아줄게요. 나중에 필요할 때 필요한 일은 없을 것 같아요. 근데 그래도 그냥 버리긴 좀 아까우니까 쓸 일이 있을 수도 있고 일단은 꽂아주고요. 이거 대박인데? 이 로봇들도 아니 초파들도 여긴 탈 수 있을 것 같아요. 그냥 태가 될 것 같은데 이게 뭐였죠? 얘였나? 어디 갔죠? 얘 눈동 서 있는 애고 이렇게 서 있고 누워 있는 애 중에서 얘를 빼서 이 몸통이 또 잘 빠지는데 얘는 태워볼게요. 그냥 타고 있어도 될 것 같아요. 그쵸? 굳이 나올 필요 없고 얘는 태워줄게요. 조종사가 있는 것처럼. 이거 손이 떨리죠 이렇게 오늘? 친구야 들어가. 얘 이거 안 빼고 들어갔나? 아닌데? 있잖아 왜 안 들어가? 타라고 친구. 그렇지. 탑승 완료. 문 닫아주고요. 자, 이 친구도 서브마린 친구. 이 친구죠. 이 친구는 그냥 탔네요. 이 친구도 똑똑 타고서 탑니다. 이 안쪽으로 타네요. 이거 대박. 소름인데 진짜. 근데 문통을 빼줘야 되네요. 다리를 빼주고요. 여기 껴줍니다. 문 닫아줄게요. 진짜 제가 진짜 약간 흥분했어요. 처음에 너무 힘들었는데 안 될 줄 알았어요 사실. 이렇게 완성을 했어요. 이렇게 초파 친구들 있고 초파 친구들 옆에서 이제 앉혀놓을게요. 이제 기념 촬영하자. 어디 여기 앉고 자 초파부터 해볼게요. 앉고 너네 서있고 초파들아 서있어. 초파들아 여기 서있어. 여기서 너무 귀여운 거 아닌가요 진짜? 와 대박인데? 대박이죠? 합체 이렇게 이렇게 제가 더 이상 할 컨텐츠가 오네요. 완성이 됐기 때문에. 그간에 이 여섯 번째 영상이잖아요. 여섯 번째 영상을 올리면서 참 소외가 느껴지네요. 이렇게 합체까지 하면서 유종의 미를 거뒀다는 말씀을 다시 드리고요. 이 로봇 이름은 어셈블링 자이언트 초파 로보라는 완성품이 합체 로봇이 나왔어요. 긴 영상이었는데 같이 함께 해주셔서 감사드리고요. 프라모델은 이제 당장 제가 다른 프라모델 재고를 가지고 있는 게 없어요. 그래서 또뭐 누가 추천해 주신다거나 아니면 제가 좀 검색을 해서 프라모델을 추가적으로 더 영상을 찍을 수도 있을 것 같아요. 하지만 이제 그 다음 시간에는 이 영상을 끝으로 이제 프라모델은 한동안은 좀 쉬고요. 이 영상 다음에는 다시 보석 십자수로 영상을 촬영할 것 같은데요. 보석 십자수도 하는 거지만 보석 십자수 하면서 그 보석 십자수 완성된 작품을 그 구독자분께 선물로 드리는 이벤트도 준비하고 있으니까요. 다음 영상도 꼭 챙겨봐 주셨으면 감사하겠습니다. 프라모델 지금 6번째 시간이었는데 오랫동안 긴 영상이었는데 각각 다 긴 영상이었죠. 이 영상이 제일 짧을 것 같은데요. 함께 해주셔서 너무 감사하고요. 같이 응원해 주시고 댓글 달아주시고 또 제 영상 같이 봐주셔가지고 제가 힘나서 되게 못하지만 이 프라모델에서는 되게 초보에 불과한 프라모델 어린이 푸린이에 불과하지만 즐겁게 만들었던 것 같고요. 이렇게 완성 작품을 합체까지 시키니까 되게 뿌듯하네요. 너무 행복한 시간이었던 것 같아요. 그리고 지난 영상에서 제가 화면을 제대로 끄지 못해가지고 이 영상 촬영을 제대로 정지를 못해가지고 마지막 부분에 좀 부적절한 제 못생긴 얼굴이 들어간 부분은 제가 사과를 드릴게요. 네. 긴 영상 함께 해주셔서 감사하고요. 다음 영상에서는 어른들의 취미생활 프라모델이 아닌 보석 십자수로 찾아뵙도록 하겠습니다. 감사합니다.